비가 계속해서 오지만 이런 날에 사실 묘목 만들기가 쉽죠. 나무 파기도 잘 파지고, 그리고 이런 날에 해야지 뿌리 손상도 덜 되고 괜찮습니다. 제가 이제 옮겨갈 나무들, 제가 예전에 가지고 다니던 나무가 있습니다. 꽃나무가 거의 그야말로 20년 이상 가지고 다니는데요. 노란 릴리 꽃인데 아주 예쁩니다. 네, 이 꽃이 피면 아주 예쁘죠. 노랗게 릴리. 뿌리는 그렇게 많이 퍼지지 않았는데 어느 정도 많이 퍼진 겁니다. 옛날에 뿌리가 그야말로 제 주먹만 했는데 지금 얼핏 봐도 잔뿌리가 많아졌습니다. 건강하다는 소리겠죠. 옮겨 다닌 지 거의 20년 됐습니다. 제가 한 여러 차례 옮기고 다녔는데 이번에도 꼭 이제 아예 화분에다가 잘 이렇게 묘목처럼 분재처럼 관리해야 되겠습니다. 따로 이렇게 뿌리 쪽에서 순이 돋네요. 이것도 살려놓겠습니다. 퍼뜨리면 좋죠. 워낙 제가 좋아하는 나무기 때문에 향도 좋고 노란 아주 예쁜, 제가 알기로는 이게 릴리 계통인데 하여튼 예쁩니다. 아주 네, 비가 많이 오는데요. 이게 커런트라는 나무죠. 베리 종류인데 커런트라 그래가지고 동그란 앵두 같은 그런 열매가 열립니다. 이건 아마 제가 포기 나누기로 해서 심었나 본데 한쪽은 원뿌리 같고요. 원뿌리라 이렇게 굵죠. 또 한쪽은 죽은 건 아니고 지금 이렇게 잔뿌리가 나오고 있는데 또 건강한 겁니다. 제가 심은 지 한 1년 반밖에 안 되기 때문에 이쪽에 원뿌리가 조금 손상은 됐는데 이 정도는 괜찮은 것 같고요. 두 개를 글쎄 나눠서 할지 그냥 같은 데다 할지 지금 생각 중입니다. 아무래도 나눠서 하는 게 나을 것 같기도 하고요. 나중에 또 섞이면 또 빼다가 그렇게 될 수가 있으니까 조그만 화분을 하나만 만들고 좀 큰 화분에 넣겠습니다. 비가 너무 와가지고 작업을 이것만 하면 그만해야겠습니다. 이게 조그맣게 난 거는 이제 이 정도면 충분하죠. 옛날 라스베리 묘목 가져왔던 건데 이 정도 깊이에 이 정도 크기면 충분합니다. 이것은 아무래도 좀 안 맞을 것 같고요. 하나는 심고 요거는 또 다른 화분에다가 해야죠. 이거는 조금 잘라서 물러넣어도 되는데 좀 잘라 넣기엔 좀 그렇네요. 비를 무릅쓰고 결국 다 만들었습니다. 커런트 나눠가지고 이 빨간 통에도 오렌지 통에도 이제 넣어놨고요. 저 멀리 이제 화분 잘 안 보이는 비가 와서 저 파란색 화분 보이는 쪽 옆에도 놓고 여러 개 만들어 놨습니다. 오늘 비가 많이 와서 더 못하겠네요. 지금 온도가 대략 8도, 차가운 비가 내립니다. 이거 자두가 노란 자두입니다. 지금 제가 알기로는 이렇게 노란 자두 한번 놔두기로 했습니다. 어차피 이렇게 크게 자랐기 때문에 옮겨가기도 어렵고 또 옮겨간다 해도 여기도 하나 있어야죠. 저희가 2년 전에 심어놓은 건데 아주 크게 자랐습니다. 노란 자두가 여기 잘 자랍니다. 나중에 베란다를 덮겠죠. 날이 쌀쌀해서 나오질 않습니다. 옆집 부부가 좋은 점은 일은 열심히 합니다. 일은 정말 근데 문제는 이렇게 음악을 시끄럽게 틀면서 열심히 하죠. 좀 이렇게 음악 같지 않은 음악을 좀 트는데
오늘은 좀 그나마 음악이 낫네요. 네, 오늘은 좀 음악이 괜찮은 음악입니다. 예전엔 정말 음악 같지 않은 음악을 틀었는데 좀 조용해지고 좀 화를 내야 됩니다. 역시 사람은.